我是半糖，中学语文老师。阿拉上海人欢喜吃大排，除脱红烧大排、炸猪排，最常见的吃法就是排骨年糕。搿只菜，交关人来到上海点了，侪会得吓一跳。本来糖字是排骨烧年糕，结果排骨是排骨，年糕是年糕，倒蛮有劲的。和炸猪排一样，用带骨头的大排来烧是最好了。大排拍松，断筋，加盐、姜、葱，抓匀，到有点黏嘎嘎，搿能氽出来的大排才会得有交关汁水。随后再加白胡椒粉、糖、生抽、料酒和磷粉拌匀。送到冰箱冷藏里向去摆脱15分钟。接下来调面糊，面粉、磷粉、盐、泡打粉、蛋、水调匀。泡打粉也可以用酵母或者是啤酒来替代，氽起来会得更加酥松。油锅加热，调到中火，大排上浆，进镬子，氽到金黄色，捞出来沥油。年糕要选搿种一大片的，因为年糕本身是熟的。屋里方便点呢，就辣刚刚油锅里向拿年糕氽一氽就可以了。最后来调一只卤，水、甜面酱、生抽、老抽、糖，调匀烧开，抓抓泥，稍微冷却一下。年糕摆辣最下头，淋眼卤，铺上大排，再来点辣酱油。大排又香又酥，年糕外头脆，里向糯，味道勿要太灵哦。对于阿拉上海人来讲，排骨年糕头一块招牌肯定是喜得来。一种做法呢是最早的辰光，辣伊拉特制的卤汤里向煠出来的。年糕呢会得比较糯，味道也浓，放了辰光长勿会得硬脱。今朝呢，阿拉是用氽的办法，屋里向氽起来也比较便当。冷脱仔以后呢，是影响口感的。阿拉小辰光呢，17路电车是从喜得来门口头开过去的，大家侪会得不约而同的去读搿只招牌。第一趟到上海来的人呢，肯定会得从左到右的读成功，来得西，蛮有劲的。阿拉辣氽大排的辰光，要时勿时的拿里向锡锡头要拿伊撩出来，否则闲话，搿锡锡头容易焦脱。我一个朋友讲拨我听，小辰光伊拉屋里向住辣喜得来旁边，屋里向兄弟姊妹因为老多个嘛，葛末经常会得拿只缸中盒子到喜得来门口头去买搿锡锡头，老便宜个，2角洋钿有得一大盒子。葛末要等个，等师傅一眼眼拿伊撩出来，辣搿过程当中呢，就可以看师傅哪能介样子氽大排。现在想想搿种情节，真个又苦又有甜。